हाई फ्रेंड्स वेलकम बैक टू अवर चैनल नेनु मी आशा मार्निंग अयिते पाप अयिते स्कूल कि अयिते वेल्तुंदन्नमाट तनकि एंटंटे वाम वेस चेसानु चूस्तुन्ना कदा तन अयिते क्यारेज पट्टुकोनि स्कूल कि अयिते वेल्लिपोयिंदि इप्पुडु माकु एंटंटे लंच कि रईस पेट्टानु अलागे चार कूडा पेट्टानु अन्नमाट चूडंडि इंका मरगडानिकि टाइम पडुतुंदि ई लोक कर्रीकि एंटंटे प्रिपेर चेद्दाम चेप्पेसी इदी चारु मंट तग्गिंचेसी गरिट अनेदी पेट्टेसानु इला गरिट पेडते अनेदी मनकी चारु अनेदी बयटिकि पोंगदन्नमाट अलागे मत्तय मामय अयिते माडपड़चु वाळ्ळ इंटिकि वेल्लारन्नमाट मल्ली मत्तय मंत एंडिंग लो वेल्लिपोतारु सो अंदुकनि चेप्पेसी वाळ्ळयिते ओकसारि वाळ्ळंदर्नि पलकरिंचि वच्चेदामनि चेप्पेसी विजयनगरं वेल्लारु माके अन्नमाट वंट सो अंदुके कोंचेम बदक एक्कुवैपोयि लेट अयिपोयिंदि वंट चेयडं इप्पटिकैते इवि अवुतुन्नायि कदा ईलोगा करी एंटनेदी मीकु नेनु चूपिस्तानु मध्यान करी वे चिड़गे अंत उ अलगे टमाटाल रेडी पेना ना तो अबाई उल्लपयूलान मम्मी अच्छी वाड़ वनकाले ना पक्ने कुर्चुटना वैसे लेव लेटी लवेन की लेचा मार्न नईटा पड़को सो इपड़े लेचा अरगंट अच्छी टिफिन इंकुना वाड़क वंटद स्ना चाली చిక్కడియల్ కదండి చాలా టైం పట్టేస్తది ఒల్చుకొని అన్ని చేయడానికి సో అందుకని చెప్పి వీడియో అనేది ఫాస్ట్ ఫార్వర్డ్ లో అయితే పెట్టాను ఇలాగ పక్క నుంచి మా అబ్బాయి గోల ఒకటి అన్నమాట ఇప్పటికైతే చిక్కడియల్ అయితే ఒల్చేస్తాను ఇప్పటికైతే ఉల్లిపాయలు కట్ చేసాను అలాగే చిక్కడియలు బంగాళదుంపలు కూడా కడిగేసి రెడీగా పెట్టుకున్నాను అన్నమాట అలాగే చారు కూడా మరిగిపోయింది ఇప్పుడైతే చారు అయితే తాలిం పెట్టాలి అలాగే రైస్ కూడా కంప్లీట్ అయిపోయింది ఇప్పుడైతే చారు అయితే తాలిం పెట్టేస్తాను इकड़े लव बर्ड्स चपाने कदमी मुझे चिंल उड़ेटपू इपड़े चूँ सेम वाल फादर कलर अच्छे वन लपल्लिए फादर मदर कल वस्तना वीट कलर्स पिल अलागे वस्तना अलग चूँ ली पीलें वाल मदर फादर रम्मनी फुड पेटमनी अरस्तना चाल गोल गोल उ सो अंदन नीन वाइस आपे वाइस ओवर इतना इवेटे पल मन फुड पड़ता कदमी वाट की फुड पेटे टाइम की बैठक वस्तायन इकड़ चूँ वाल तल्ली लपल डारक कल्ली एदर रेडूना पिलन आ रेणू बैठक वाली पीलें मेत पे सेम वाल डाडी कलर इधर मदर कलर कलर्स अभी डिफरेंट डिफरेंट पड़ता है इवे सेम ऐसी मुझकोच्चा रेणू मदर फादर कलर अच्छे वादी मैं मिगतावनी एला उठा इदे ये कलर कल नैक्स्ट वाल मदर कलर कल लास्ट टाइम कदमी चिलकल इवेन कटे फस्ट टाइम पेटी मुझे चपाँ कदा एक्वेरियम षॉप अवेन इवन पिल बैठक एपड़ोस्तर चूस्ना ने हाई फ्रेंड्स गुड ईवनिंग इपड़े पापन तस्कोचा स्कूल स्कूल दीकोचन तरह मोकजन पत्रकोचा चूँ चाल वेड़गा इपड़े प्लेट वेसे पिलते पेटी वेड़गे उन्ना कदा चत तीयक अव्वे मध्यान तिंग गिने अवी अलागे उन्न इवी तोवाली ते तरह इवे ते कोई तागे मन की रिलाक्सेशन अने वे इधे चूपस्ता चूस्तर कदा वेड़ वेड़ मोकजन पत्तल इवेटे निमकाय उप कम कल राशर मैं कम उप निमकाय राशे उड़कबेना मोकजन पत्तल के मन की निमकाय उप कास्ते चला टेस्ट उचुअल मेटे बीच सैड इला अमतर అందుకని చెప్పేసి చూసినప్పుడల్లా నాకైతే చాలా ఇష్టం పిల్లలు కూడా ఇష్టంగా తింటారు సో అందుకే ఇప్పుడు తీసుకొచ్చి ఇప్పుడు అయితే ఫస్ట్ అయితే వీటిని ఫినిష్ చేసేయాలి గబగబా కదానా ఆ ఎక్కడ ఉన్నావ్ ఇప్పుడు అయితే ఇవైతే తినేడమే ఫస్ట్ మధ్యాహ్నం కర్రీస్ ఉన్నాయి అన్నమాట సో అందుకే నైట్ అయితే ఇంకేం ఉండట్లేదు కర్రీ అనేది ఎందుకంటే మేమే కదా సో మధ్యాహ్నం తినగా ఇంకా మిగిలిపోయింది ఇంకా మళ్ళీ మాకే కదా అని చెప్పేసి ఇంకే కర్రీ అయితే వండలేదు ఉన్నా కూడా వేస్ట్ అయిపోతది అని చెప్పేసి వండలేదు అవే సరిపోతాయి అన్నమాట ఇప్పటికైతే పాప అయితే వర్క్ అయితే కంప్లీట్ అయిపోయి ఇప్పుడైతే మేము భోజనాలు అయితే చేసేస్తాం ఇప్పటికైతే భోజనాలు అన్ని కంప్లీట్ అయిపోయింది కంప్లీట్ అయిపోయిన తర్వాత గిన్నెలు అన్ని కూడా తోమేసుకుంటున్నాను అన్నమాట ఎందుకంటే మాకు మార్నింగ్ క్యారేజెస్ ఉంటాయి కదా ఒక్కొక్కసారి మా హస్బెండ్ కూడా క్యారేజ్ ఉంటది కానీ ఈ మధ్య తన క్యారేజ్ ఉండట్లేదు అన్నమాట మధ్యాహ్నం వస్తున్నారు
సో అందుకని చెప్పేసి అంత హడావిడి ఉండట్లేదు పాపకు ఒక్కరిదానికే కాబట్టి ఆ పాపకు ఒక్కరిదానికైనా కూడా మార్నింగ్ లేచి తనని రెడీ చేసి అదే టైంలో కొలలు కూడా వస్తాయండి మార్నింగ్ సో మార్నింగ్ కొలలు నీళ్ళు పట్టుకొని దానికి వంట చేసి దాన్ని రెడీ చేసి అన్నీ చేయడానికి టైం అనేది మార్నింగ్ సెట్ అవ్వట్లేదు సో అందుకని చెప్పేసి నైట్ టైం అన్నీ క్లీన్ చేసుకున్నానంటే నాకు మార్నింగ్కి ఫ్రీగా ఉంటుందన్నమాట మార్నింగ్ లేచి కిచెన్లోకి వెళ్ళగానే అయ్యో ఇక్కడ పని లేదు హ్యాపీగా ఉంది అనిపిస్తుంటుంది అనమాట మనసుకి కానీ ఒక్కొక్కసారి బద్దకించేసి నైట్ టైం చేయకపోతే ఆ పని ఇంకా మార్నింగ్కి డబుల్ అయిపోతుంది ఇక్కడ ఏంటంటే స్టవ్ అయితే క్లీన్ చేస్తున్నాను అనమాట మనం స్టవ్ అనేది రెగ్యులర్గా కడగవసరం లేదండి వాటర్ వేసి నాన్ వెజెస్ వండుకునే టైంలో అయితే బాగా వాటర్ వేసి కడుక్కుంటాం కానీ నార్మల్గా వెజిటేబుల్ ఉండే టైంలో అయితే మనం అంతగా కడగాల్సిన అవసరం లేదు ఎక్కువగా కడిగామంటే లోపల బర్నాలు ఉంటాయి కదండి వాటికి వాటర్ అనేది తుల్లిపోయి అవి అనేది సరిగా మంట అనేది రాదనమాట మళ్ళీ దాన్ని వేరేగా రిపేర్ చేయించుకోవడం అన్నీ కూడా మళ్ళీ మనీ వేస్ట్ సో అందుకని చెప్పేసి నేనైతే నాన్ వెజ్ వండేటప్పుడు నెక్స్ట్ ఎక్కువగా స్టవ్ అంతా పాడైనప్పుడు ఎక్కువగా క్లీన్ చేస్తుంటాను అనమాట వాటర్తోని లేదంటే నార్మల్గా సర్ఫ్తో పెట్టేసి క్లాత్ అనేది పెట్టి శుభ్రంగా క్లీన్ చేసేసి తర్వాత మళ్ళీ నార్మల్ వాటర్తో క్లాత్ క్లీన్ చేసేసి మళ్ళీ స్టవ్ అనేది క్లీన్ చేసుకుంటానండి అలాగే చుట్టూ ఉన్న కౌంటర్ టాపు అలాగే చుట్టూ ఉన్న టైల్స్ అన్నీ కూడా మనం ఎప్పటికప్పుడు క్లీన్ చేసుకుంటే మనకి జిడ్డు అనేది పట్టదండి లేదు కొంతమంది ఏంటంటే కొంచెం అశ్రద్ధ చేస్తుంటాం ఫస్ట్లో నేను కూడా అలాగే అశ్రద్ధ చేసేసేదాన్ని మార్నింగ్ చేసుకోవచ్చులే లేకపోతే నెక్స్ట్ డే చేసుకోవచ్చులే అనిపించేసి బద్దకించేసి వదిలేయడం వల్ల అదంతా కూడా జిడ్డుగా అయిపోతుంటుంది సో అందుకని చెప్పేసి నేను నైట్ టైం అయితే ఖచ్చితంగా క్లీన్ చేసుకుంటాను వీక్లీ 2-3 టైమ్స్ ఖచ్చితంగా సర్ఫ్ సబ్బు వేసి మొత్తం అంతా క్లీన్ చేసుకుంటాను అలా చేసుకుంటే ఏంటంటే మనకి ఫ్రీగా ఉంటుంది మనకి కిచెన్ క్లీనింగ్ చేసేటప్పుడు కూడా మనకు అంత హెవీ వర్క్ అనేది అనిపించదు అనమాట ఇక నెక్స్ట్ ఏంటంటే కౌంటర్ టాప్ మొత్తం అంతా కూడా క్లీన్ చేస్తున్నాను కదా వాటికి ముగ్గులు అయితే పెడుతున్నాను అనమాట నాకు ముగ్గులు అంటే ఇష్టం అండి సో అందుకని చెప్పేసి ముగ్గులు అనేది ఖచ్చితంగా పెడతాను ఇప్పటికైతే మొత్తం వర్క్ అంతా కంప్లీట్ అయిపోయినట్టే ఇప్పుడు ఏంటంటే ఇవన్నీ క్లీన్ చేసేసి కొంచెం ఫ్రెష్ అయిపోయి వెళ్ళి పడుకుని పోవాలి సో అందుకే అర్జెంట్గా క్లీన్ చేసేస్తున్నాను ఫైనల్గా అయితే ఇప్పటికైతే అంతా మొత్తం క్లీనింగ్ అయిపోయింది మొత్తం అంతా తుడిచేసి ఇంకా ముగ్గులు కూడా పెట్టేశాను మొత్తం అంతా కూడా గిన్నెలు అన్నీ కూడా క్లియర్ చేశాను అనమాట ఈ రోజుకైతే పని అంతా మొత్తం కంప్లీట్ అయిపోయినట్టే ఓకే ఫ్రెండ్స్ ఈరోజు బ్లాగ్ అయితే ఇక్కడితో ఎండ్ చేస్తున్నాను మన వీడియోస్ ఎవరైనా ఫస్ట్ టైం చూస్తే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి అలాగే లైక్ చేయండి షేర్ చేయండి పక్కన బెల్ ఐకాన్ క్లిక్ చేయండి థ్యాంక్ యూ వాచింగ్ ఫ్రెండ్స్